ఫస్ట్ ఆఫ్ ఆల్ అందరికీ అడ్వాన్స్ హ్యాపీ దివాళీ. ఈ దివాళీ గురించి ఏం చెప్తున్నా అంటే ఇంకో వారం రోజుల్లో మనం సెలబ్రేషన్ చేసుకునే పండగ కదా, అందుకని ముందుగానే ఇచ్చేస్తున్నా. ప్లీజ్ దయచేసి ఈ వీడియో లాస్ట్ వరకు చూడండి ప్లీజ్. ఎందుకంటే నేను లైక్స్ కోసం కామెంట్స్ కోసం వీడియో చేయట్లేదు ప్లీజ్. ఎందుకంటే ఇది నెక్స్ట్ జనరేషన్ కోసం చేసే వీడియో. అంతే మీరు దయచేసి నాకు లైక్స్ కొట్టి నేను పెద్ద ఫేమస్ అవుదామని మాత్రం చేయట్లేదు. ఎందుకంటే నేను నేచర్ గురించి మాట్లాడాలని అనుకుంటున్నా. ఒకసారి నేచర్ని చూడండి ఎంత బాగుందో. ఎందుకు చెప్తున్నా అంటే నేచర్ని చూస్తేనే మనకి చాలా హ్యాపీగా అనిపిస్తుంది. అలాంటిది ఇంకో వారం రోజుల తర్వాత క్రాకర్స్ పేల్చి ఈ నేచర్ అంతా నాశనం చేస్తారు. ఎందుకు చెప్తున్నా అంటే మనం జన్మనిచ్చిన తల్లి మనల్ని 9 months తన కడుపులో చాలా సురక్షితంగా మనల్ని పెంచుతుంది. ఆమె గిట్ట ఒక ఇష్టం ఉన్నట్టు తిండి తిని ఇలాంటి పాటించకుండా ఉంటే మనం ఈ భూమి మీదకి వచ్చే వాళ్ళం కాదు. అలాంటప్పుడు ఈ భూమి మీదకి మనం వచ్చినప్పుడు మనం ఈ నేచర్ని కూడా అంతా నీటే మనం కాపాడుకోవాలి. ఏదో నువ్వు ఒక 60 సంవత్సరాలు బతికిపోతావు. ఆ 60 సంవత్సరాల్లో ఈ భూమిని కొంచెం ఈ నేచర్ని ఈ ఎన్విరాన్మెంట్ని కాపాడిపోవాలి. అది నీ యొక్క గొప్పతనం, మనిషి యొక్క గొప్పతనం అంటే అది. అంతేగాని సంపాదించిన నా పిల్లలకి ఇచ్చినంటే కాదు. నీ పిల్లలకి ఇచ్చేటివి ఇవి. నేచర్ని ఇచ్చి మంచి పొల్యూషన్ లేకుండా చేయాలి. ఈ క్రాకర్స్ పేల్చడం వల్ల ఏమవుతుందంటే మొత్తం పొల్యూషన్ అయిపోయి నీ నెక్స్ట్ జనరేషన్ నీ పిల్లలు రేపటి ఫ్యూచర్లో కూడా వాళ్ళు కెమికల్స్ తోటి ఆహారం తినే రోజులు వస్తున్నాయి ఇప్పుడు. తర్వాత నెక్స్ట్ కూడా కెమికల్స్ లెక్క పీల్చుకునే గాలి కూడా కెమికల్స్ అయిపోతుంది మొత్తం. అందుకని దయచేసి ఎవరు కూడా క్రాకర్స్ పీల్చద్దు. తర్వాత ఇంకో విషయం ఏంటంటే ప్రతి ఒక్కరు కూడా క్యాంపెయిన్స్ చేస్తుర్రు, అడ్వర్టైజ్మెంట్లు ఇస్తుర్రు, కానీ ఎవరేం పట్టించుకోవట్లేదు. చదువుకున్నారు కదా, అట్లీస్ట్ ఈ చదువుకున్న వాళ్ళైనా మానేయండి క్రాకర్స్ పేల్చడం ప్లీజ్ దయచేసి. ఇది ఒక్కటి నేను చెప్పదలుచుకున్నా. అడ్వాన్స్ హ్యాపీ దివాళీ.